హాయ్! మీరు వైజాగ్‌లో ఉంటున్నారా? చదువుకోవడానికి మంచి ప్లేస్ కోసం చూస్తున్నారా? పెయిడ్ రీడింగ్ రూమ్స్‌లో జాయిన్ అయ్యి వేలకు వేలు ఫీజులు కట్టేస్తున్నారా? అక్కర్లేదండి. జస్ట్ ఏయు ఆంధ్ర యూనివర్సిటీ మీ అన్ని ప్రశ్నలకు సమాధానం. ఈ లైబ్రరీ చుట్టుపక్కల ప్రదేశం ఉంటుంది చూసారా? అది చాలా ప్రశాంతంగా, హాయిగా, కూల్‌గా ఉంటుంది. మీరు హ్యాపీగా చదువుకోవచ్చు. అదేంటి మేము స్టూడెంట్ అవ్వాలి కదా అక్కడ, లేకపోతే ఎలా వస్తాం ఆంధ్ర యూనివర్సిటీకి అంటారా? అవన్నీ ఏం అక్కర్లేదండి. మీరు స్టూడెంట్ అయ్యి ఉండక్కర్లా. ఇక్కడ మిమ్మల్ని ఎవ్వరూ అడగరు, ఏ ప్రశ్న ఉండదు. మీరు ఏ ఏకంగా కూర్చోవాలనుకుంటే కుర్చీ తెచ్చుకోవచ్చు, లేదంటే ఎక్కడ కూర్చొని చదువుకున్నా హ్యాపీగా కూర్చొని చదువుకోవడమే. అందరు చూసారా ఎంత బాగా చదువుకుంటున్నారో. ఏదో పక్కన కూర్చొని హ్యాపీగా చదువుకోవచ్చు. చాలా ప్లెజెంట్గా ఉంటుంది, పార్కులో ఉన్నట్టు ఉంటుంది, చల్లని గాలి ఉంటుంది, ప్రశాంతమైన వాతావరణం ఉంటుంది. హ్యాపీగా చదువుకోండి ఆంధ్ర యూనివర్సిటీలో కూర్చొని. చూసారా అందరు బాగా